ครับพี่น้องครับ ใส่เบ็ดเผือกครับ อู้ แขนครับ นี่ครับ เบ็ดเผือก โฟมครับ ครับ มื้อนี้พามาใส่เบ็ดโฟมครับพี่น้องนะครับ หมายเป็นหมายแอ่งน้ำข้างบ้านนะครับ เดี๋ยวให้เบิ่งหมายครับผม นี่ครับ หมายเป็นป่าผักกระเฉดน้ำครับ นะครับ กะสิแหวกช่องใส่จั่งซี้ครับ นะครับ เนาะ กะใส่เรียบร้อยแล้วครับ นี่ครับ เนาะ โอเคพี่น้อง เดี๋ยวขออนุญาตใส่ก่อนนะครับ เพราะว่ามันค่ำแล้วนะครับ เดี๋ยวเราไปลุ้นกันยามมื้อคืนนะครับผม ว่าสิมีโตบ่นะครับ นี่ครับ หมายครับ สภาพหมายนะครับ เป็นป่าผักกระเฉดน้ำครับ หรือว่าผักอิหยังกะบ่ฮู้นะครับ นี่ครับ ลุ้นกันครับผม ครับพี่น้อง โตแรกแหกหมานครับ ส่ำข้อแขนครับ นี่ครับ หมายนี้ครับ อู้ อาจจะบ่ได้ถ่ายให้เบิ่งตอนเอาขึ้นนะครับพี่น้อง ว่ามาคนเดียวครับ นะครับ แล้วก็ย้านมันหลุดนำครับ โอเคครับพี่น้อง โตแรกแหกหมานครับผม เดี๋ยวไปลุ้นกันต่อครับ ครับพี่น้อง หลังนี้ดึกๆครับ หลังนี้โฟมดึกๆครับ โอ้ โตน้อยโตใหญ่เนาะครับพี่น้อง โอ้ย อยู่เด้อครับพี่น้อง อยู่ อ๋อ เอ้ย อย่าหลุดเด้อ อย่าหลุดเด้อ กิน โอ้ย โอ้ย ว่าหยัง โอ้ พี่น้อง พี่น้อง โอ้ งามๆเลยครับพี่น้อง ใส่สวยๆเลยครับ ใส่งามเลยครับพี่น้อง เดี๋ยวเอาขึ้นครับ นี่ครับพี่น้อง ใส่งามครับ โอ้ โตที่สองครับ สวยๆครับ โอเคครับ ลุ้นกันต่อครับพี่น้อง พี่น้อง อู้ หลังนี้โตใหญ่ครับ เดี๋ยว โอ้ย เดี๋ยว หลุด หลุด เดี๋ยว ขออนุญาตปลดก่อนนะครับ ขออนุญาตปลดก่อน เดี๋ยว พี่น้อง อู้ หลังนี้โตใหญ่ครับ เดี๋ยว โอ้ย เดี๋ยว หลุด หลุด เดี๋ยว ขออนุญาตปลดก่อนนะครับ ขออนุญาตปลดก่อน เดี๋ยว นี่ครับพี่น้อง อุ้ย นี่ครับ เห็นไหมครับ นี่ครับ เกือบขาดครับพี่น้อง นี่ครับ หมาย หมายนี่ครับ เบ็ดโฟมครับ เจาะผักไอ้ตบครับ เอ้ย ผักไอ้กระเฉดน้ำครับ นี่ครับ โอ้ โอเคครับพี่น้อง ลุ้นกันต่อครับผม ครับพี่น้อง รอบนี้ติดปลาอิหยังบุนี่ครับ ปลาเสี่ยมบ่ เอิ้นปลาหยัง นี่ครับ เห็นบ่ครับ เอ๊ะ นี่ครับ เอิ้นปลาหยังเนาะนี่ พี่น้อง เห็นบ่ครับ นี่ครับ ครับ นี่ครับ จักปลาหยังบุเนาะครับเนาะ ปาดกัน นี่ครับ ปลาเนื้ออ่อนบ่ หรือปลาหยังครับ บ่ฮู้เลยครับ ผมก็บ่ฮู้คือกันนะครับ นี่ครับ โอ้ ใส่งามๆเลยครับ โอเคครับ ไปลุ้นต่อผมพี่น้อง ครับพี่น้อง มาเบิ่งผลงานรอบแรกกันครับ นี่ครับ ใส่งามๆเลยครับ สามโตครับพี่น้อง ใส่เดียวกันเลยครับ นี่ครับ กับปลายังอีกตัวหนึ่งด้วยครับ โอเคครับ เดี๋ยวพักก่อนครับ เดี๋ยวไปเบิ่งรอบต่อไปครับผม ครับพี่น้อง เดี๋ยวมายามเบ็ดเฮารอบเช้ากันครับ ว่าสิมีลุ้นถืกโตบ่นะครับ เมื่อคืนก็เบิ่งสองรอบนะครับเนาะ บ่มีโตเลยนะครับ เดี๋ยวมาเบิ่งรอบเช้าครับ ว่าสิได้ลุ้นบ่นะครับ นี่ครับ หมายครับ เบ็ดหายอยู่ซื่อนั่นครับ เมื่อคืนครับ เบ็ดหายอยู่ซื่อกอไม้สีน้ำตาลนั่นครับ หลังหนึ่งครับ โอเคครับ เดี๋ยวเช้านี้ไปลุ้นกันครับผม ว่าสิมีโตบ่นะครับ ไปครับ ครับพี่น้อง หลังแรกครับ เป็นขาวๆครับ น่าจะตายครับ เรียบร้อยครับ ตายครับ โอเคครับ ขออนุญาตปลดปลาก่อนครับผม ครับพี่น้อง เบิ่งหลังนี้ครับ จักอิหยังขึ้นมาพี้ครับ สายครับพี้ ขอไปอยู่นี่ครับ มันปลาเอาขึ้นมาหรือว่าหอยมันเอาขึ้นมาหรืออิหยังบุ บ่ถืกครับ โอเคครับ ไปลุ้นกันต่อครับผม ครับพี่น้อง สำหรับเช้านี้ครับ ก็ได้ปลาค่อน้อยตัวเดียวครับ นะครับ นอกนั้นบ่ถืกนะครับ มีแต่เหยื่อเบิดนะครับเนาะ เหยื่อเบิดนะครับ บ่ถืก แล้วหายหลังหนึ่งหาบ่เจอเลยครับ อยู่ซื่อนั่นนะครับ ใส่ไป 15 หลังครับ เสียดายครับ โอ้ จักปลาคืออิหยังดึงไปนะครับ คันปลาดึงโฟมมันก็น่าจะเห็นนะครับ บ่แน่ใจ บ่แม่นจะปลาไหลหรือเปล่านะครับ เพราะว่าปลาไหลมันดึงแฮงนะครับ โอเคครับพี่น้อง สำหรับคลิปนี้ฝากไว้ส่ำนี้ครับ ฝากพี่น้องนะครับ กดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้บ่าวแม็ก อีสานบ้านนา Channel ในคลิปต่อไปนำนะครับเนาะ นะครับ เจอกันหม่องใด เจอกันคลิปใด รอเบิ่งครับ สำหรับมื้อนี้ ขอกล่าวคำว่าสวัสดีครับ